ބަނގްލަދޭޝް ސަރުކާރުން ރާއްޖެއަށް އެހީގެ ގޮތުގަ ހަދިޔާކުރި 100 މެޓްރިކް ޓަނުގެ ކާބޯތަކެއްޗާ ބޭހާ ބައެއް މެޑިކަލް ސާމާނު ދިވެހި ސަރުކާރާ ރަސްމީކޮށް ހަވާލުކުރެއްވުމަށް މާލެ ވިޔަފާރި ބަނދަރުގަ ބޭއްވި ރަސްމިއްޔާތުގަ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދު ވަނީ މި ނާޒުކު ދަނޑިވަޅުގަ ބަނގްލަދޭޝުން ފޯރުކޮށްދިން ދީލަތި އެހީތެރިކަމަށްޓަކާ އެޤައުމުގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާއަށާ ޚާރިޖީ ވަޒީރު އޭ.ކޭ ޢަބްދުލް މޮމެންގެ އިތުރުން ބަނގްލަދޭޝް ނޭވީއަށް ޝުކުރު އަދާކުރައްވާފަ. ބަނގްލަދޭޝް ސަރުކާރުން ރާއްޖެއަށް އެހީގެ ގޮތުގަ ހަދިޔާކުރި 100 މެޓްރިކް ޓަނުގެ ކާބޯތަކެއްޗާ ބޭހާ ބައެއް މެޑިކަލް ސާމާނު ދިވެހި ސަރުކާރާ ރަސްމީކޮށް ހަވާލުކުރުމަށް މާލެ ވިޔަފާރި ބަނދަރުގަ ބޭއްވި ރަސްމިއްޔާތުގަ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދު ވަނީ މި ނާޒުކު ދަނޑިވަޅުގަ ބަނގްލަދޭޝުން ފޯރުކޮށްދިން ދީލަތި އެހީތެރިކަމަށްޓަކާ އެ ގައުމުގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާއަށާ ޚާރިޖީ ވަޒީރު އޭ.ކޭ ޢަބްދުލް މޮމެންގެ އިތުރުން ބަނގްލަދޭޝްގެ ނޭވީއަށް ޝުކުރު އަދާކުރައްވާފަ. އެހީގެ ތަކެތި ހިފައިގެން ބަނގްލަދޭޝް އަސްކަރިއްޔާގެ އުޅަނދެއް މާލެ ޕޯޓުގަ ބަނދަރުކޮށްފައި އޮތުމަކީ ދެގައުމުގެ މެދުގަ އޮތް އަޚުވަންތަކަން ފެނިގެންދާ ކަމެއްކަމަށް މިނިސްޓަރު ވިދާޅުވި. އަދި ކޯވިޑް-19އާ ދެކޮޅަށް ރާއްޖެއިން އަޅަމުންދާ ފިޔަވަޅުތަކުގަ ބަނގްލަދޭޝް ރައްޔިތުންނާ ދިވެހި ރައްޔިތުންނާ ދެމެދު އެއްވެސް ތަފާތެއް ދިވެހި ސަރުކާރުން ނުކުރާނެކަމަށް ވިދާޅުވެ، ބަލިޖެހިގެން ފަރުވާ ދޭން ޖެހިއްޖެ ހާލަތެއްގަވެސް އެއްވެސް ތަފާތުކުރުމެއް ދިވެހި ސަރުކާރުން ނުގެންގުޅުއްވާނެކަމުގެ ޔަގީންކަން މިނިސްޓަރ ވަނީ ދެއްވާފަ. I must sadly note that the community spread has spiraled significantly in the last few days, and unfortunately, many Bangladeshis have been affected and infected with the virus. But let me assure and reassure that we will make no discrimination between Maldivians and Bangladeshi nationals or any other foreign national in our effort to provide maximum protection from the virus and the appropriate healthcare when needed. Indeed, the relationship between our two countries is more than a mere friendship based on bilateral and regional proximity. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީ ވަނީ މި ދަނޑިވަޅުގަ ބަނގްލަދޭޝް ސަރުކާރާ ރައްޔިތުންނާ ނޭވީން ރާއްޖެއަށް ފޯރުކޮށްދެއްވި އެހީތެރިކަމަށް ޝުކުރު އަދާކުރައްވާފަ. ކާބޯތަކެއްޗާ ބޭހާ ބައެއް މެޑިކަލް ސާމާނުގެ އިތުރުން ނޭޕާލާ ބަނގްލަދޭޝްގަ ތިބި ދިވެހިން އަނބުރާ ރާއްޖެ ގެނައުމަށް ބަނގްލަދޭޝްގެ އަސްކަރިއްޔާއިން ފޯރުކޮށްދިން އެހީތެރިކަން ވެސް ރާއްޖެއިން ވަނީ ފާހަގަކުރައްވާފަ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ބަނގްލަދޭޝުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ހައިކޮމިޝަނަރ ޑެޒިގްނޭޓް މުޙައްމަދު ނަޒްމުލް ޙަސަން ވަނީ ރާއްޖޭގަ ތިބި ބަނގްލަދޭޝްގެ ރައްޔިތުންގެ ހާލަތު ބަލަމުން ދާނެކަމުގެ ޔަގީންކަން ވެސް ދިވެހި ސަރުކާރުން ދީފާ ވާތީ އެކަމަށް ޝުކުރު އަދާކުރައްވާފަ. ބަނގްލަދޭޝްގެ އަސްކަރީ މަނަވަރުގަ ރާއްޖެ ގެނައި ތަކެތީގެ ތެރޭގަ ކާޑުގެ ބާވަތްތަކާ ރާއްޖޭގަ ކެއުމަށް އާއްމުކޮށް ބޭނުންކުރާ މޭވާޔާ ތަރުކާރީގެ އިތުރުން ބޭހުގެ ބާވަތްތައް ހިމެނޭ. ކޯވިޑް-19އަށް ޕޮޒިޓިވްވާ މީހުންނަށް ފަރުވާ ދިނުމަށް ހަރަކާތްތެރިވާ ސިއްހީ ޚިދުމަތްތެރިންނަށް ބޭނުންވާ ގިނަ އަދަދެއްގެ ސާމާނު ބަނގްލަދޭޝުން ރާއްޖެ ގެނެސްފި. ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރުގަ ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ ވާހަކަފުޅު ދައްކަމުން އެ ސެންޓަރުގެ ތަރުޖަމާން މުޙައްމަދު މަބްރޫކް އަޒީޒް ވިދާޅުވީ، ބަނގްލަދޭޝުން ގެނައި ސިއްހީ ވަސީލަތްތައް ބޯޓުން ބާލާނެ ކަމަށް. އެގައުމުން ގެނައި ސިއްހީ ސާމާނުގެ ތެރޭގަ ހިމެނެނީ 20,000 ޕާސަނަލް ޕްރޮޓެކްޓިވް އިކުއިޕްމަންޓް،